มาชมกล้วยซะหน่อย กล้วยก็เริ่มถอดยอดแล้ว เป็นตาได้หน่วย เป็นตาได้ผลบ่ มันก็แทงยอด แทงยอดแล้ว กล้วยของเรา มันก็เป็นตาติดอยู่ตั๊ว ไผว่ามันบ่ติด มันก็ติดปานนี้ล่ะ นี่ก็กล้วย ติดแน่นอน กอไผ่ก็แทงขึ้นเรื่อยๆ แล้วก็เป็นร่ม ติดกล้วยนี่ ไผว่ามันบ่ติด ง่ายๆ ศาลาปฏิบัติธรรมยามมื้อแลง นี่กอไผ่ก็แทงหน่อแล้ว นี่กอไผ่หลังศาลา กอไผ่สองกอ 3-4 ปีนี่ก็เป็นฮ่มเย็นแล้วบาด หน่อไม้หน่อไหล ต้นโพธิ์นี่ก็เริ่มใหญ่แล้ว ไป มื้อนี้เดี๋ยวจะพาไปทางใหม่ ไปฝั่งนี้ดูสิ เผื่อจะมีอะไรดีๆ ให้ดู